ঝিয়ুত জামাইয়ে অউরিরে দেহা দিত ফারিবো, অউরি ঝিয়ুত জামাইরে দেহা দিত ফারিবো। তবে ঝিয়ুত জামাইর সামনে হঅরি ফেট, ফিট, নাভি অইতে আঁডুর নিচে ফইয্যন্ত ইন খোলা রাইকতন হারাম। অউরিয়ে যে ঝিয়ুত জামাই দেহা দিত ফারিবো, অউরিয়ে ঝিয়ুত জামাইর গাত আত দিত ফাইত্তো ন। অউরিয়ে ঝিয়ুত জামাইর গাত, ওহো, তার হুত কেন আছে, এন হই বেড়া ধরিত ফাইত্তো ন, হারাম। ঝিয়ুত জামাইয়ো অউরির ফা ধরি, আম্মা কেন আছে, আতিয়ান মার ফিডির উদ্দি দি, অ মা কেন আছন, এরিম্মা গরিত ফাইত্তো ন, হারাম। ঝিয়ুত জামাইয়ে অউরির গর উদ্দি আত দিয়্যে, আতিক্কা ঝিয়ুত জামাইর গ চমকিয়্যে, ন অউরির গ চমকিয়্যে, তইলে ইতার বউ ইতার লাই কিয়ামত ফইয্যন্ত হারাম অই গিয়্যে। ঝি ইবা হঅরির গত আত দি, হঅরির বেডি, হঅরির মাইফুয়া, ঝি, ঝি জামাইল্লা কিয়ামত ফইয্যন্ত হারাম অই গিয়্যে। ঝিয়ুত জামাইয়ে অউরির গত আত দি, অথবা হঅরি ঝিয়ুত জামাইর গত আত দি, আতিক্কা ঝিয়ুত জামাইর গা চমকি উইট্যে, ন অউরির গা চমকি উইট্যে, এদ্দুরত মাইফুয়া ইবা জামাইল্লা হারাম অই গিয়্যে। এই মসলা ইবা কিয়ামত ফইয্যন্ত ইয়াদ থাইবো না? ইয়াদ থাইবো না? আর উগ্গা মসলা। ফুতর বউ হউর, ফুতর বউ শাশুর। ফুতর বউ শাশুরর সামনে আইত ফারিবো, ভাত টাত রানি দিত ফারিবো, বদনা ফুরাই দিত ফারিবো, বিছানা গরি দিত ফারিবো, হঅর ধুই দিত ফারিবো, গইন বেগ্গিন গইল্লে সওয়াব ফাইবো, নফল। অউর ফুতর বউরে দেহা দিত ফারিবো, ফুতর বউর সামনে আইত ফারিবো, ফুতর বউর গা টা ঢাকা থাইলে এরি। কিন্তু কিয়র গত আত দিত ফাইত্তো ন? কিয়র গত আত দিত ফাইত্তো ন? অউর যদি হয়, অবু আঁর মাইফুয়া কেন আছে, হই ফুতর বউর গত আত দি। অথবা ফুতর বউ অউর গা চিবি দিয়্যে, অ ঝি ইন্দি এক্কানা মাজি দে, ইন্দি এক্কানা তেল দে, ইন্দি এক্কানা গা চিবি দে। এদ্দুরত মাইফুয়া ইবার গা আতিক্কা সেলা খাইয়্যে, চমকিয়্যে, অথবা হউর গা ন চমকিলে হইতে চমকিয়্যে, এই বউ ইবা জামাইল্লা কিয়ামত ফইয্যন্ত হারাম। মউত ফইয্যন্ত মসলা ইয়াদ থাইবো না? ফুতর বউ হউর দেহা দিত ফারিবো, ধরা ছোয়া যেন ন অয়, সাবধান। অউরি ঝিয়ুত জামাই দেহা দিত ফারিবো, কিন্তু কিয়র গত যেন কিয়র গা ন বাজে, কিয়র আত যেন কিয়র গত ন বাজে। যদি বাইজ্যে গা চমকি কিয়ামত ফইয্যন্তর লাই হারাম অই গিয়্যে। তিন তালাক দিয়্যে, আরেকজনর ঘরগরাই অইলেও বিয়া গরিত ফারে। ইবারে গোডা দুনিয়া ঘরগরাইলেও আর বিয়া গরিত ফাইত্তো ন। জামাইয়ে বউরে তিন তালাক দিলে আরেকজনর ঘরগরাইয়েরে আবার বিয়া গরিত ফারে। ইবারে যদি গোডা দুনিয়ার বেডা বেগ্গুনর ঘরগরাই আনে, তও জামাইয়ে আর বিয়া গরিত ফাইত্তো ন। এরিম্মা হারাম। এ হতাল্লাই এই মসলা ইবা যেন ইয়াদ থায়। ফুতর বউ হন এক্কান আইনলে, উয়াইয়ত রাখিয়েরে যঅ। এন ভাবে হন এক্কান জিনিস ন দিবেন, ন লইবেন, যিয়ানর দ্বারা আত হন অঙ্গ ফুতর বউর গত বাজে। বেশি সাবধান। শতান ফোঁয়ারে লাগা আছে। ইমানরে শিরিকত্তুন, কুফরত্তুন, মুনাফেকিত্তুন, নাস্তিকতাত্তুন। খাসরা খেয়াল ধ্যান, খাসরা চিন্তা ফিকির ভাবনা, ইন বেগ্গিনত্তুন ইমানরে, আমলরে পবিত্র রাখন ফরিবো। শিরিকত্তুন, কুফরত্তুন, আকিদারে পবিত্র রাখন ফরিবো। আমলরে, যত রকমর আমল, শিরিক, কুফর, নেফাক, মুনাফিকি, কুখিয়াল, কুধিয়ান, কুধাব, কুভাবনা, ইন বেগ্গিনত্তুন পবিত্র রাখন ফরিবো। চরিত্ররে পবিত্র রাখন ফরিবো। তই দুনিয়ার মইধ্যে সফলকাম, কবরর মইধ্যে সফলকাম, আখেরাতর মইধ্যে চিরস্থায়ী সফলকাম। আর ন, দুনিয়ার মইধ্যে লাথি ফিছা খাইয়ুম, কবরর মইধ্যে জাহান্নামর অউনত জ্বইল্যুম, আখেরাতর মইধ্যে আল্লায় ন গরক জাহান্নামি অইয়ুম। এ হতাল্লাই হুজুরে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মতরে সাবধান গরের। لا تحاسدوا, এ আঁর উম্মতর মাইয়াফোয়া মরতফোয়া, একজনে আরেকজনরে হিংসা ন গরিস। হিংসা মহাব্যাধি। অনে ফুয়ানা লাহরিরে লগ ফাইলে, অনে ফুয়ানা ফেঁজার ঠালরে লগ ফাইলে, জ্বালাইয়েরে যেন ছাই গরি ফেলায়। যার অন্তরর ভিতর হিংসার ব্যাধি আছে, বেরাম আছে, এই হিংসায় ইতার সমস্ত এবাদত, ইতার সমস্ত নেক কাম, ইতার জীবনর সমস্ত ভালা হাম, বেগ্গিনরে জ্বালাইয়েরে ছাই গরি ফেলাইবো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘোষণা, الحسد يأكل الحسنات كما تأكل النار الحطب. হিংসায় নেক কামরে, নেকিরে জ্বালাইয়েরে সর্বনাশ গরি ফেলায়। যেরকম অনে লাহরির ঠালরে জ্বালাইয়েরে ছাই গরি ফেলায়। এ হতাল্লাই হুজুরে শুরু দিয়েরে সাবধান গরের। إياك والحسد. উম্মতর প্রত্যেক ব্যক্তিরে সাবধান গরের। তোরা প্রত্যেকজনরে সাবধান গরি নাই। হিংসাত্তুন আত্মারে, অন্তররে বাঁচাই রাখ। হিংসার ব্যাধি, নাফাকি, খাসরা অন্তরত যেন ঢুকি ন ফারে, সাবধান। হনো কাফেররও হিংসা গরিবার অনুমতি নাই ইসলামত। হনো বেইমানরও হিংসা গরি ন ফারিবো। হিংসা মহাপাপ। জগৎ বিখ্যাত আউলিয়া হযরতে শেখ ফরিদুদ্দিন আত্তার রহিমাহুল্লাহ বয়ান ফরমার, از حسد اول تو دل را پاک دار، خویشتن را بعد از آن مؤمن شمار. মোমেন হিসাবে পরিচিতি লাভ গইত্তে চাইলে, আল্লার সামনে মোমেন হিসাবে সাব্যস্ত অইতে চাইলে, প্রথম শর্ত আত্মারে, অন্তররে হিংসাত্তুন ফাক গরি ফেলা। যেঁত্তে দেখো দে তোর অন্তরর মধ্যে হিংসা নাই, কেউর প্রতি হিংসা নেই, কেউর প্রতি অন্তরত হিংসা নাই। যেঁত্তে ইয়ান চোগে দেবি, তহন তুই মনে গরিবি তুই মোমেন, তুই এহনো তুই ইমানদার। যেতক্ষণ তোর অন্তরর মইধ্যে হিংসা আছে, এতক্ষণ তোর ভিতর ইমান নেই। এ হতাল্লাই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, لا تحاسدوا। আঁর উম্মত সমাজত পরস্পর একজনে আরেকজনরে হিংসা ন গরিস। হিংসা মানে কি? আরেকজনর উন্নতি দেখিয়েরে, আরেকজনর সুখ দেখিয়েরে, আরেকজনর ফরত দেখিয়েরে, আরেকজনর মান মর্যাদা সম্মান দেখিয়েরে, আঁর ভিতর অশান্তি সৃষ্টি অন, জ্বালা সৃষ্টি অন। অনর উন্নতি অইতো লাইলে আঁত্তে বেশি হারাফ লাগে। অনে মাইর হাইলে আঁত্তে বেশি শান্তি লাগে। অনে সুক্কত থাইলে আঁত্তে অশান্তি লাগে। অনে দুক্কত ফইল্লে আঁত্তে ভালা লাগে। বেরাম ইয়ান আছে নি হনো আঁরার ভিতর? আঁর লয় যার লয় ন বনের, মারামারি, হাডাহাডি, ফাডাফাডি। ইতার প্রতি হিংসা বেগ্গুনর অন্তরত আছে না নাই? আঁর লয় অনর লয় আইল ঠেলাঠেলি, সীমা ঠেলাঠেলি, জাগা লই, জমি লই, ভিটা লই ধাক্কাধাক্কি। ইন যহন অই গিয়ে, অনর প্রতি আঁর অন্তরর মইধ্যে হিংসা আই গিয়ে। আই ন যাই বুলি হন না। অনর উন্নতি অইলে অশান্তি লাগে, অবনতি অইলে শান্তি লাগে আঁত্তে। অনর ফোয়াছা লেখাফরাত আগাই যাইতো লাইলে, উন্নতি সাধন গইত্তো লাইলে, আঁত্তে বেশি অশান্তি লাগে। অনর ফোয়া ফরীক্ষাত ফেইল গইজ্জে বুলি হইলে, ভিতরে ভিতরে খুশি লাগে। ইবার নাম হিংসা। আরেকজনর মান সম্মান সইজ্য ন গরন, মানি ন লন। আরেকজনর ইজ্জত সম্মান সইজ্য ন গরন, মানি ন লন। আরেকজনর উন্নতি, সুখ শান্তি সইজ্য ন গরন, মানি ন লন। ইবারে হয় যে হিংসা, ইবারে হয় যে হিংসা। ইবলিস চিরতরর অভিশপ্ত মালউন। আল্লাহ পাকে নিজেই কোরআনে মজিদর মধ্যে ঘোষণা দিয়ে, সূরাতুন নিসাত, লানাহুল্লাহ। ইবলিসর উঅর আল্লাহর লানত ফরি গিয়ে। ইবলিস আল্লাহর তরফত্তুন অভিশপ্ত। ইবলিসর মেইন বেরাম দুইয়ান। ইবলিসর মেইন বেরাম হয়ান? দুইয়ান। এক্কান অইয়ে দে হিংসা। আদম আলাইহিস সালামরে আল্লাহ মর্যাদাশীল বানাইল, সম্মানী বানাইল। ফেরেশতার উদ্দি, তার উদ্দি। ইয়ান ইবলিসল্লাই অসহ্য। ইয়ানর নাম হিংসা। ইয়ানে ইবলিসরে মলউন বানাইয়ে। আরেক্কান অইয়ে দে অহংকার। আঁরাই বড় মনে গইজ্জি, আঁর বড়ত্ব মহত্ব টিগাই রাইবাল্লাই আঁই সইত্যরে ইনকার গইল্যাম, সইত্যরে অমাইন্য গইল্যাম। ইবারে হয় যে বড়াই। সইত্যরে তুচ্ছ গইল্যাম, হেয় গইল্যাম। আঁরে আঁই বউত কিছু মনে গরি, আরেকজনরে হেয় গইল্যাম, তুচ্ছ গইল্যাম, ইবার নাম বড়াই। হিংসায় ধাপে ধাপে মাইনষরে কাফের বানাই ছাড়ে। এতর বেরাম। বড়াইয়ে দেরি ন গরে, কাফের বানাই ছাড়ে। অহংকার, বড়াই মহাব্যাধি। تکبر عزازیل را خوار کرد، به زندان لعنت گرفتار کرد. হযরতে শেখ সাদি রহমাহুল্লাহ করিমের মইধ্যে বয়ান ফরমাতন যে, বড়াই আজাজিলরে ঝাঁডার জোতার মালা গলাত দিয়্যে। আজাজিল ইবলিসর নাম। আজাজিল মানি আব্দুল্লাহ, আল্লাহর বান্দা। ইবলিসর নাম ইয়ান একবারে বুঝি গেইয়্যে বড়াইর হারনে। আজাজিল হইলে ইবলিসরে কেউ চিনতো ন অইবো, হন মুসল্লি অইবো। ইবলিস হইলে গুরা বুড়া, ফোয়া বুড়া, মাইফোয়া মরতফোয়া, কাফের মোমেন বেগ্গুনে চিনিবো। অথচ ইবলিস ইয়ান নাম ন, ইন কুখিয়াতি ইয়ান। ইয়ান কুখিয়াতি, নাম ন ইয়ান। শয়তান নাম ন, ইয়ান কুখিয়াতি। লেঙ্গার যে লেঙ্গা হঅদ্দে, ন দেখের যে আঁধাইয়া হঅদ্দে। ইয়ান কুখিয়াতি, নাম ন। আঁধাইয়া নাম ন, লেঙ্গা নাম ন, বরাইয়া নাম ন, শয়তান নাম ন, ইবলিস নাম ন। ইবলিসর নাম অইয়্যে যে আজাজিল, সম্মানী নাম ইয়ান ফইয্যন্ত বুঝি গেইয়্যে। সম্মানী নাম ইয়ান ফইয্যন্ত মুছি গেইয়্যে গই বড়াইর হারনে। به زندان لعنت گرفتار کرد. লানতর অভিশাপর জেলখানাত বড়াই ইবলিসরে অনন্তকালল্লাই বন্দি গরি দিয়্যে। এই জালিম অনন্তকাল আল্লাহর গজব, আজাব, কহরত্তুন আর রেহাই ফাইতো ন, লানত্তুন রেহাই ফাইতো ন। দুইয়ান বেরামে শেষ গইজ্যে, বড়াই আর হিংসা। অনল্লা আঁল্লা কুরুল মারামারি থক, হিংসা আর ফরোয়া গরিত ফাইত্তাম ন। অনর উন্নতি অইলে ইয়ানর উঅরে খোঁশ থাহন ফরিবো। খোঁশ থাইত ন ফাইল্লো, খোঁশ থাইত ন ফাইল্লো, অনে ইয়ানরে হারাপ মনে গরিত ন ফারিবেন, ইয়ানর বিরুদ্ধে হনো এক্কান হাম গরিত ন ফারিবেন। অবনতির লাই। কারণ বড় বানান, ছোড বানান, নিয়ামত দঅন, নিয়ামত বেশ দঅন, নিয়ামত হম দঅন, নিয়ামত ন দঅন, ইন বেগ্গিন আল্লাহর আতত, আল্লাহ যারে ইচ্ছে তারে দিবো যে। এডে হনে কি আর নাক গলাইবার অধিকার কিয়ল্লাই নাই। হিংসা গরন মানি আল্লাহ ইতারে ফইসা কা দিয়স, ইতারে ন দিস। ইতারে ফইসা দিয়ে তো ভুল অইয়্যে। নাউজুবিল্লাহ, ইতা আল্লাহর ভুল ধরেদ্দে, ইতা বেঈমান ন না? আঁর শত্রু ইবা যেতর অইবো, আঁই ইতারে হিংসা গরি ন ফাইজ্জুম। অন্তরর ভুতর হিংসার ভাব আইলে ইতাল্লাই দোয়া গরনত থাইক্কুম, হিংসার বেরাম ইয়ান বাইর দিবার লাই। আল্লাহ, ফল্লা ইয়ারে ইয়াকি দিয়স, আরো দে, আরো দে, আরো দে, আরো দে, আল্লাহ আরো দে, এন হঅ। তারপরে হইলে কলব সাফ অই যাইবো গই। কলব সাফ অই যাইবো। ইংসার বেরাম থাইলে ফাক্কা মোমেন, খাঁটি মুসলমান অইতে ন, সম্ভব ন। এ হতাল্লাই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরমান, لا تحاسدوا। আঁর উম্মত সমাজর ভুতর একজনে আরেকজনরে হিংসা ন গরিবি। ولا تباغضوا, একজনে আরেকজনরে শত্রু ন ভাবিস। তোর লয় যেতাইন ফিডাফিডি মারামারি, কুরুল মারামারি থাইবো থক। মুসলমানরে শত্রু মনে ন গরিস। মুসলমান মুসলমানর শত্রু অই ন ফারে। মুসলমানর শত্রু কাফের, মুশরিক, মুনাফিক, মুরতাদ, নাস্তিক, দাহারি, জিন্দিক, মুলহিদ, ইহুদি, খ্রিস্টান, হিন্দু, বৌদ্ধ, কাফের, উন মুসলমানর শত্রু। মোমেন মোমেনর শত্রু অই ন ফারিবো, মুসলমান মুসলমানর শত্রু অই ন ফারিবো। তবে মুসলমানে মুসলমানে বিভেদ থাইবো, হদ্দিয়া থাইবো, কেলেঙ্কারি থাইবো, শত্রুতা থাইতো। لا تباغضوا। একজনে আরেকজনরে শত্রু মনে ন গরিস, পরস্পর একজনে আরেকজনর প্রতি শত্রুতা পোষণ ন গরিস। শত্রুতা পোষণ ন গরিস। ইতার লয় তোর লয় ন বনের, আঁর শত্রু এন ন হইস, আঁর শত্রু এন ন বুঝিস। ইতে মুসলমান, কলমা ফরের, তুই যেন ফরর। মুসলমানর লয় শত্রুতা ন রাখিস। ইতে খারাপ কাম গইল্লে, খারাপ কাম ইয়ানরে ঘৃণা গরিস। ইতে দোষ গইল্লে, দোষ ইয়ানরে ঘৃণা গরিস। তবে ইতারে শত্রু বুলি মনে ন গরিস। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, دب إليكم داء الأمم قبلكم شبرا، داء الأمم قبلكم। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, যে বিয়াদিয়ে, বেরামে আগর উম্মত অলরে ধ্বংস গরি দিয়ে, সর্বনাশ গরি দিয়ে, আঁর উম্মতর বেরাম ইন তোরার গজে আস্তে আস্তে উজাইয়েরে আইয়ের। ইনে তোরারে ধরিবো বেরাম ইনে, বেরাম ইনে তোরারে গ্রাস গরিবো, বেরাম ইনে তোরারে আক্রান্ত গরিবো। আগর উম্মত অলরে যে বেরামে শেষ গরি দিয়ে, ধ্বংস গরি দিয়ে, বেরাম ইন তোরার গজে আইয়ের, আস্তে আস্তে আইয়ের। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমলর মাঝে বেরাম ইন ন আছিল। সামনে আইয়ের বুলি হদ্দে হুজুরে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমলত, সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুমর সমাজত আগর উম্মতরে ধ্বংস গইজ্জে যে বেরাম ইন ইতারার ভিতর ন আছিল। সামনে আইয়ের বুলি হদ্দে হুজুরে। বেরাম ইন কি? মাত্র দুইয়ান। الحسد والبغضاء। এক্কান অইয়ে দে হিংসা হিংসি। একজনে আরেকজনরে হিংসা গরদ্দে। সাহাবায়ে কেরাম অলর ভিতর ইয়ান ন আছিল। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন গেইয়ে গই, সাহাবায়ে কেরাম অল গেইয়ে গই, তারফরে আস্তে আস্তে উম্মতর ভিতর বেরাম ইন ঢুইক্কে। হিংসা হিংসি। والبغضاء, পরস্পর কেনাকেনি, শত্রুতা। পরস্পর কেনাকেনি ভাব, একজনে আরেকজনের প্রতি অন্তরত কেনা রাখন, ইতারে ফাইল্লে আঁই খেদ গরি দিয়ুম। সুযোগে ফাইলে আঁই ইতারে বিছাই ফেলাইয়ুম। হুজুরে ফরমাদ্দে, বেরাম ইন কি? পরস্পর হিংসাহিংসি, কেনাকেনি, শত্রুতা। هي الحالقة. পরস্পর শত্রুতা, কেনাকেনি, ইয়ানে আঁচে ফেলাইবো। মুসলমানে মুসলমানে শত্রুতা রাখন, শত্রুতা পোষণ গরন। চাচতো জেঠতো ভাই পরস্পর শত্রুতা পোষণ গরিজ্জে না না? ভাইয়ে ভাইয়ে, ভাইয়ে বইনে, চাচা ভাইফুতে, জেঠা ভাইফুতে, এক বাড়ির ভিতর, এক সমাজর ভিতর, এক পরিবারর ভিতর শত্রুতা ভাব পোষণ গরির না ন গরির? হুজুর ফরমাদ্দে, هي الحالقة। ইয়ানে আঁচে ফেলাইবো। কি আঁচে দিবো যে? لا أقول تحلق الشعر। আঁই চুল আঁচে দিবো বুলি হইজ্জে ন, তোরার দাড়ি আঁচে দিবো হইজ্জে ন, তোরার গর কেশ আঁচে দিবো বুলি হইজ্জে ন। ولكن تحلق الدين। তোর ধর্মরে আঁচে দিবো, তোর ইমানরে আঁচে দিবো, তোর ফীরগিরিরে আঁচে ফেলাইবো, তোর সুগিরি, হাজিগিরি, মোল্লাগিরি, বেগ্গিনরে আঁচে দিবো। هي الحالقة। দিনদারি, ফরেজগারি সর্বনাশ গরি ফেলাইবো। পরস্পর শত্রুতা ভাব। আঁরাত্তে বেরাম ইন আছে নি হনো? হযরতে হাফেজ শিরাজি রহিমাহুল্লাহ বউত উচ্চ দরর বুজুর্গ, ইতে বয়ান গরেদ্দে, آسایش دو گیتی تفسیر این دو حرف است، با دوستان تلطف، با دشمنان مدارا۔ দুনিয়া আখেরাত দুনো জাহানর শান্তি দুয়ো শব্দর ভিতরে নিহিত। দুইয়ান আমলর ভিতরে নিহিত। দুনিয়া আখেরাত দুনো জাহানর শান্তি দুইয়ান আমলর ভিতরে নিহিত। با دوستان تلطف، با دشمنان مدارا۔ আফনজনরে মায়া যে মমতার ব্যবহার দিস, আফনজনর লয় মায়ার মমতার ব্যবহার গরিস। আফনজনরে মায়া মমতার ব্যবহার দিস, শত্রুর লয় মানবতার ব্যবহার গরিস। শত্রুরে মানবতার ব্যবহার দিবি, আফনজনরে মমতার ব্যবহার দিস। দুনিয়াত শান্তি থাকবি, আখেরাতর মধ্যে অনন্তকাল জন্নতত থাকবি। কেন সুন্দর গরি বুঝাই। আফনজনরে মায়ার ব্যবহার দে। ইয়াত আফনজনরে কি মায়ার ব্যবহার দিজ্জি? ভাইয়ে ভাইয়ে মিল আছে না? ভাইয়ে ভাইয়ে মিল থাকন ফরজ, মিল ন থাকন হারাম, ইসলামত, কোরআনত। ভাইয়ে বইনে মিল থাকন ফরজ, মিল ন থাকন হারাম। মায়ে ফুতে মিল থাকন ফরজ। বাফে ফুতে, বাফে ঝিয়ে, মা ঝিয়ে, চাচা ভাইফুতে, ফু ভাইফুতে, ভাই ঝিয়ে, খালা বইনজি, খালা ভাইফুত। মিল থাকন। মমতা, মায়া মমতা থাহন ফরজ। ইতারার লই সম্পর্ক রাখন ফরজে আইন, কোরআনে গরি দিয়ে দে ফরজ। কোরআনে দিয়ে দে আয়াত উগ্গা দুয়া ন। একটা দুইটা আয়াত ন। আত্মীয়তার বন্ধন অটুট রাখন, এগানতির বন্ধন অটুট রাখন ফরজে আইন, আত্মীয়তার বন্ধন ছিন্ন গরন হারাম। বিশুদ্ধ হাদিস। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, আল্লাহ তাআলা বয়ান দের, আত্মীয়তার বন্ধনরে ডাক দিয়েরে হঅর আল্লাহ তাআলা, যারা তুই আত্মীয়তার বন্ধন টিগাই রাইবো, আঁই খোদার লই ইতার লই রহমতর বন্ধন টিগি থাইবো। আঁই খোদার লই আঁর রহমতর বন্ধন ইতার লই টিগি থাইবো। আত্মীয়তার বন্ধন যে নষ্ট গরিবো, সামান্য জমিনর লাই, অনর জমার লাই, আইলর লাই, সিমার লাই, ভাই ভাই মাতবর লাই, চাচা ভাইফুতে মাতবর লাই। অয়াতে মঅতে উগ্গুয়ার উগ্গুয়া ফিরি ন চাই, দুক্কত ফইল্লি তঁআশা চাই। বেরাম ইন আঁরাত্তু আছে না নাই? ইন বেগ্গিন কাফের অলর বেরাম। মোমেনর লাই বেরাম ইন হারাম। আবু জাইল, আবু জাহাল, আবু জাইল বদরর ময়দানত যখন লড়াই হুলস্থুল শুরু অই গিয়ে, আবু জাইলে আত তুলিয়েরে দোয়া গরের। আবু জাইলে আত তুলিয়েরে কিরির। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে হুজুরর এ ফাশে টিলার উঅর তাবুর ভুতর দোয়া গরের। আবু জাইল, আবু জাইলর সাইডে দোয়া গরের। আবু জাইলে কি হয়? আল্লারে, যারা আত্মীয়তার বন্ধন ছিন্ন গইজ্জে, মুসলমান অলরে আবু জাইলে আত্মীয়তার বন্ধন ছিন্নকারী হদ্দে, বুঝদ্দে। আত্মীয়তার বন্ধন ছিন্ন গইজ্জে দে কাফের অলে, ইমান ন আনিয়েরে, এন ন না? ইমান আনন ইয়ান কি আত্মীয়তার বন্ধন ছিন্ন গরন না? নাকি নিজে জাহান্নামত্তুন বাঁচি আত্মীয় অলরে জাহান্নামত্তুন বাঁচাইবার চেষ্টা গরন? আবু জাইলে হদ্দে, আল্লারে, যারা আত্মীয়তার বন্ধন ছিন্ন গইজ্জে, তার মানে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাহাবায়ে কেরাম অলরে আত্মীয়তার বন্ধন ছিন্নকারী হদ্দে আবু জাইলে। আল্লাহ, যারা এমন মতবাদ আবিষ্কার গইজ্জে, ধর্ম আবিষ্কার গইজ্জে, যে ধর্মরে কেউ ন জানে, কেউ ন চিনে। আবু জাইলে হদ্দে বদরর ময়দানত। আল্লাহ, আজিয়া দুয়ো দল মুখোমুখি অইয়্যে, অস্ত্র লইয়েরে লড়াই শুরু অইয়্যে। আল্লাহ, যিবারে অনে দেই ন ফারন, ইবারে ধ্বংস গরি দন, নির্মূল নিশ্চিহ্ন গরি দন। আবু জাইলর দোয়া কবুল অইয়্যে তো। আবু জাইলর দোয়া কবুল অইয়্যে না ন? অইয়্যে তো। আল্লাহ, দল ইবারে নির্মূল গরি দন, নিশ্চিহ্ন গরি দন। যিবারে অনে দেই ন ফারন। আল্লাহ আবু জাইলর দলরে দেইত ফারে না? হন না। আবু জাইলর দলরে আল্লাহ দেইত ফারে বুলি হইলে ইমান থাইবো না? আবু জাইল হদ্দে, যিবারে অনে দেই ন ফারন, ইবারে ধ্বংস গরি দন। আবু জাইলর দলরে এক্কেবারে মূলোৎপাটন গরি দিয়ে বদরর ময়দানত। 70 জন কাফের যে নিহত অইয়্যে, তর মইধ্যে 24 জন আরবর বিখ্যাত বিখ্যাত নেতা। 70 জনর মইধ্যে 24 জন আরবর বিখ্যাত বিখ্যাত জাঁদরাইল নেতা। এডে আবু জাহালও আছে, আবু জাহালও এদিনে নিহত অইয়্যে তো। মদিনার 16, 17, 18 বছইজ্জা দুয়া জোয়ান ফোয়া বা তিন্নুয়া জোয়ান ফোয়া, এক মার ফুত, গুরা গুরা ফোয়া আবু জাহালরে ঘোড়ার ফিঠিত্তুন লামাই ফেলাইয়্যে, মেডিত ফেলাইয়েরে হাম বানাই দিয়্যে দে। আবু জাহেলর রুহ যাইবার আগদি হঅদ্দে, আঁর মনত বউত বড় দুখ লইয়েরে যাইর। আঁই হনঅ বড় মাইনষর আতর মাইধ্যে নিহত ন অইলাম, সম্মানী মাইনষর আতত আঁই নিহত ন অইলাম, হনঅ মর্যাদাশীল মানুষর আতত, বড় নেতার আতত নিহত ন অইলাম, আঁই আইল্যা চাইচ্চার ফোয়ার আতত নিহত অইলাম। মনত দুখ প্রকাশ গরেদ্দে হনে? মদিনাবাসী অররে আইল্যা চাইচ্চার ফোয়া হঅদ্দে আবু জাহেলে। আঁই আইল্যা চাইচ্চার ফোয়ার আতত নিহত অইলাম। কথা বুঝি? আত্মীয়তার বন্ধন ছিন্ন গরইন্যা মহা অপরাধী। لا يدخل الجنة قاطع। নুরানির ফল হাদিস ইবা ফরে। لا يدخل الجنة قاطع। যারা আত্মীয়তার বন্ধন ছিন্ন গরে, জন্নতত ঢুকিত ফাইত্তো ন। আত্মীয়তার বন্ধন টিকাই রাখন ফরজে আইন, ফরজে আইন, কোরআনর হুকুম, কোরআনর ল। আঁরা হজনে রাক্কি আত্মীয়তার বন্ধন টিকাইয়েরে? আঁর আইল ঠেলক, আঁর বিনাই ঠেলক, আঁরে হষ্ট দক, যেতাইন গরিবো গরক, তঅ তোর ঘরত যাইয়ুম, তোর লয় সম্পর্ক রাইক্কুম। ইয়ান ফরজ। ইতার বউয়ে আঁরে গাইল দক, আঁর ফোয়ারে গাইল দক, আঁরারে হিংসা গরক, আঁরারে হষ্ট দিবাল্লাই চেষ্টা গরক, যেতাইন গরিবি গর, আঁই গইত্তাম ন, আঁই তোরার ভালাই গইজ্জুম, ইয়ান ফরজ। আত্মীয়তার বন্ধন টিকাই রাখন বউত কঠিন। আত্মীয়তার বন্ধন টিকাই রাখন কঠিন, কঠিন, কঠিন। হযরতে খাদিজা রাদিয়াল্লাহু আনহা, যেত্তে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘাবড়াই গিয়ে গই, ঘাবড়াইয়েরে হঅদ্দে, يا خديجة إني خشيت على نفسي। হাদিস বুখারী শরীফর একবারে শুরুদি, দ্বিতীয় পৃষ্ঠাত, প্রথম খণ্ডর। يا خديجة إني خشيت على نفسي। ও খদিজা, আঁর ভিতরে ডর আই গেইয়ে, ভয় আই গেইয়ে, আঁই বাঁইচতাম ন, আঁই বাঁইচতাম ন, আঁই যাইয়ুম গই। ওহি নাজিল যেদিনে প্রথম অইয়্যে, সাফ ইবা এন ভাবে ফইজ্জে যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘাবড়াই গেইয়ে, বয়ান ফরমাদ্দে, আঁই বাঁইচতাম ন ফাল্লার। আইয়েরে হঅদ্দে হারে ঘরত? খাদিজাতুল কুবরা রাদিয়াল্লাহু আনহারে। এন হইতে হযরতে খাদিজা রাদিয়াল্লাহু আনহা কি হয়? كلا والله। অসম্ভব। আল্লাহর কসম, অনে যিয়ান হইতেন লাইগ্যোন ইয়ান অইতো ন। ঘটনা এক্কান ঘইট্যে দেরি, অনে ঘাবড়াইয়োন দেরি, তাই বুলি কি অনে মরি যাইবেন না? অসম্ভব। ঘটনা ইয়ান নাকি আল্লাহ অনরে দুনিয়াত্তুন নিবো গই না? মাইয়াফোয়া ইবা আশ্চর্য। কঠিন মুহূর্তত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সামালি ফেলাদ্দে, সামাল দেদ্দে। কিয়ামত পর্যন্ত ইতান এই সান্ত্বনার স্বর্ণর অক্ষরে আল্লাহর সৃষ্ট জগতর মইধ্যে টিকি থাইবো। অসম্ভব। إنك لتصل الرحم। অনরে যে গুণ আল্লাহ তাআলা দিয়ে, এরকইম্মা গুণ যারে আল্লাহ দে, আল্লাহ তাআলা ইবারে ধ্বংস ন গরে। গুণ ইয়ান অনর ভিতর যেভাবে আছে আর কেউত্তে নাই। إنك لتصل الرحم। অনে আত্মীয়তার বন্ধন ছিন্ন অইতে ন দন, ছিন্ন অইলে জোড়া লাগাই ফেলন। ভাইয়ে ভাইয়ে উগ্গুয়ার লগে ন মাতের, মাতাই দিয়ো ন। ভাইয়ে ভাইয়ে উগ্গুয়ারে উগ্গুয়া ন চার, দুনোজনরে মিলাই দিয়ো ন। একজনে আরেকজন লাই ফল বানাই দিয়ো ন। ভাইয়ে বইনে, বইনে তরকা চাইয়ে দে, তরকা তোরা চাইয়ে দে, ভাইয়ে বইনর খবর ন লর। ইতিরে নাইয়ের গরাইলাম, এতদিন খাবাইলাম, আসা যাওয়া গইল্লাম, তো তরকার ফইসা আদায় ন অয়। অনরে যদি একজনে 10-12 বছর ভাত খাবাই দে, অনর নাস্তা খাবাই দে, অনর বড়দিনর সম্পদ বেগ্গিন বেচা অই যাইবো নে? অনে দিবান না? অনরে একজনে 10-20 বছর ভাত খাবাইয়ে দে এরি, বড়দিনে জমিন রেজিস্ট্রি গরি ইতারে দিবান না অনে? তো অনর বইন খাওয়া ফরা দিয়ে তো। এতদিন খাবাইলাম, যাবার কি দরকার? অনর গালত দি আইল কেনে? অনত্তে ইমান আছে না? ইমান থাইলে এরইম্মা হতা গালত দি বাইর অইত ফারে না। খদিজা রাদিয়াল্লাহু আনহা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সান্ত্বনা দেদ্দে, إنك لتصل الرحم, অনে আত্মীয়তার বন্ধন টিকাই রাখন, ছিন্ন অইলে জোড়াই দন, সর্বকিছু নিজর কোরবানি দিয়েরে, এত বড় গুণ যার ভিতর থায়, আল্লাহ ইবারে ধ্বংস গইত্তো ন, আল্লাহ ইবারে ধ্বংস গইত্তো ন, আল্লাহর কসম। إنك لتصل الرحم। আল্লাহর হাবিবর গুণ ইয়ান দিয়েরে, আল্লাহর হাবিবর মর্যাদা হত ইয়ান দেখাদ্দে হযরতে খাদিজা রাদিয়াল্লাহু আনহা। আঁরাত্তে আছে না? সামান্য হতার লাই, সামান্য হতা কাটাকাটির লাই, সামান্য কেলেঙ্কারি অইয়ে, হজ্জি অইয়ে, সামান্য চোখ রাঙারাঙি অইয়ে, ভাই ভাইয়র লয় ন মাতে, উগ্গুয়ার লয় উগ্গুয়া, উগ্গুয়ারে উগ্গুয়া দেইলে উইট্টো ফিরিত আয়। একজনর সুখে দুঃখে আরেকজনর ঘরত তালা মারি বউ ফোয়া লইয়েরে হডে বেড়াইতে যায়গই। আত্মীয়তার বন্ধন ছিন্ন গরন হারাম। আত্মীয়তার বন্ধন টিকাই রাখন ফরজে আইন। لا تحاسدوا, ইংসা ইংসি ন গরিস, ولا تباغضوا, একজনে আরেকজনর লয় শত্রুতা পোষণ ন গরিস, কেনাকেনির সমাজ গড়ি ন তুলিস, সমাজর মধ্যে কেনাকেনির পরিবেশ সৃষ্টি ন গরিস। ولا تدابروا, একজনে আরেকজনরে ফিছ ন দিস। মুসলমান ভাই ভাই একজনে আরেকজনরে ফিছ ন দিস। একজনে আরেকজনরে ফিছ ন দিস। সুখে দুঃখে, হায়াতে মওতে একজনে আরেকজনরে ফিছ ন দিবি। আঁরা ফিছ দি নে ন দি? ইবা বুখারী মুসলিম শরীফর হাদিস, চাইয়ুন, বউত লম্বা হাদিস। বুখারী শরীফর হাদিস, মুসলিম শরীফর হাদিস। এই হাদিস ইবারে ইমাম মুসলিম রাহিমাহুল্লাহ মুসলিম শরীফত অনেক সূত্রে, অনেক সনদে অনর সংকলন গইজ্জে হাদিস ইবারে। ولا تدابروا وكونوا عباد الله إخوانا. وكونوا عباد الله إخوانا. এ আল্লাহর বান্দা, পরস্পর আত্মীয় অনাত্মীয় যে অক, মোমেন মোমেন, ওরে মার ফেডর ভাইয়র মতো একজন আরেকজনর ব্যবহার গর। وكونوا عباد الله إخوانا. এ আল্লাহর বান্দা, পরস্পর অনর ভ্রাতৃত্বর বন্ধনে বেগ্গুন আবদ্ধ অই যাইবো। ভ্রাতৃত্বর বন্ধনে আবদ্ধ অই যাইবো। আরেক হাদিসর মধ্যে ইয়ানর আগে হুজুর ফরমাদ্দে, "ولا يبع بعضكم على بيع بعض।" খবরদার। মানুষ উগ্গা বাজারর মাইদ্দে ক্রেতা বিক্রেতার লই দরদার গরের। তুই যাইয়েরে, ওয়া আঁই এদুয়া দিয়ুম, আঁরে দিবে না, এন ন হইস। ক্রেতা বিক্রেতা হতা হাডাহাডি অর, ভাঙাভাঙি অর, আইজো লন ন লনর সিদ্ধান্ত ন অয়। অইলে লইয়ুম, এন ন অয়, ন অইলে যাইয়ুম গই, এন ন অয়। তুই মাঝখান দি যাইয়েরে, ওয়া, আঁই 50 টিঁয়া দিয়ুম, দিবে না, এন ন হইস, হারাম। একজনে একজনে ক্রেতা বিক্রেতা দরদার গরের, মাঝখান দি তুই দর ন গরিস। ولا يصوم على صوم أخيه। আরেক হাদিস। দুইজনে দরদার ভাঙের, আরেকজনে এডে রুদ্দি যাইয়েরে দর আরেক্কান ন হইস। দুইজনে জাগা বেচা কিনা অই গিয়ে গই। দুইজনে জাগা বেচা কিনা অই গিয়ে গই মানি বাজারর মইধ্যে আঁই বা অনে জাগা 1 ঘন্টা বেচতাম লাইগ্গুন 20 লাখ টিঁয়ার দরে। অনর লই আঁর লই হতা হাডাহাডি অইতে অইতে, ঠিক আছে, 20 লাখ টিঁয়া দিয়ুম, জাগা আঁরে দি ফেলো। ইবা হদ্দে ঠিক আছে, 20 লাখ টিঁয়া দিয়েরে আঁই জাগা দি ফেলাই। অনে আঁরে 20 লাখ টিঁয়া দিবেন, জাগা লই যন। যখন হতা এদ্দুর অইয়ে, বেচা কিনা কোরআন মতো অই গিয়ে, কোরআন মতো অই গিয়ে। এখন আল্লাহর কোরআনে হদ্দে, বিক্রেতা ফইসার হকদার, ক্রেতা জাগার মালিক, জাগার হকদার। বেচা কিনা অই গিয়ে, বিক্রেতা ফইসার হকদার, মূল্যর হকদার, আল্লাহর কোরআনর আইনে। ক্রেতা জাগার হকদার। আরেকজনে হবর ফাইয়েরে ওডে, ইতারা বলে 20 লাখ টিঁয়া দি জাগা ইয়ান দি ফেলার, আঁই আরো 2 লাখ টিঁয়া বাড়াই দিয়ুম, 22 লাখ টিঁয়া দর গনিল। হঅ তইলে ইতারে ন হইয়ো। তুই আঁত্তুন রেজিস্ট্রি লই ফেলা, আঁই ইতারে হইয়ুম যে আঁই দি ন ফারির। এই 22 লাখ টিঁয়া দি বেচিজ্জে, বেচা ইবা হারাম। জমিন ইয়ান অইতার, আঁই মাঝখান দি 2 লাখ টিঁয়া লাভ লইয়েরে বেচিজ্জে, 20 লাখ টিঁয়া উনো হারাম, 2 লাখ টিঁয়া বেশ লই দি উনো হারাম, জাগা ইয়ানো হারাম, অইতে কিন্নে যে। এরিমা বেচা কিনে হাজার হাজার অইয়ে না ন? ন? এই 2 লাখ টিঁয়ার লাই জাহান্নামি অই গিয়ে দুনোজন। 20 লাখ টিঁয়া, 20 লাখ টিঁয়া দিয়েরে ইতারে ন দিস, আঁই 22 লাখ টিঁয়া দিয়ুম, আঁরে দি ফেলা, চল হালি রেজিস্ট্রি দি ফেলা, আঁই রেজিস্ট্রি লই ফেলাই। চুপ্পি চুপ্পি 22 লাখ টিঁয়া লই ফেলাই, রেজিস্ট্রি দি ফেলাই, দিয়েরে হদ্দে ইতারে, অবা আঁই জমিন তো দি ন ফারির। হদ্দে কিয়া? আঁই যে হনো কারণে অমুকরে দন ফইজ্জে। ইয়ান তোর জমিন না, তুই বেইচ্চস দে 22 লাখ টিঁয়া দি, ইয়ান জমিন তো ইতার, ক্রেতার। 20 লাখ টিঁয়া হই কিন্নি বলে দি জমিন ইতার অই গিয়ে তো ইয়ান। আল্লাহ ফরমাদ্দে, ولا يبع على بيع بعض। যে বুখারী মুসলিমর অর্ডার, কোরআন হাদিসত। ولا يبع بعضكم على بيع بعض। একজনর লই বেচা কিনা অইয়ে, আরেকজনর লই বেচা কিনা ন গরিস। হারাম, হারাম। মূলধনও হারাম অই যাইবো, লাভ লই উদ্দুনও হারাম। জমিন ইয়ানো হারাম, যে কিন্নে ইতাল্লা হারাম। যেতদিন ইতে ইমাতে ঘর বাঁধিবো, দোয়ান বাঁধিবো, হারামর উত্তে থাইবো যে। এরকম বেচা কিনা অইয়ে না ন অয়, হাজার হাজার? ন অয় বুলি হন না, মৌলভী মোল্লা ফইয্যন্ত গরে যা চোগে দেক্কি। এডে আঁরা বাঙাল বাদ যাইয়ুম না। মৌলভী মোল্লা গরে যা চোগে দেক্কি। আঁরা বাঁল সাপ অল বাদ দিত ফাইজ্জুম না এডে। আল্লাহর হাবিবর ফরমান, ولا يبع بعضكم على بيع بعض। হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমান, المسلم أخو المسلم। এ মোমেন মুসলমান, মুসলমান হইতে বেগ্গুন ভাই ভাই। মুসলমান হইতে ইসলাম ধর্ম যে গ্রহণ গইজ্জে, পৃথিবীর যে প্রান্তত অইবো, ইতে ইতার ভাই, ইতে ইতার ভাই। المسلم أخو المسلم, মার ফেডর ভাইয়র মতো ভাই একজন আরেকজনর। لا يظلمه, ভাই ভাইয়রে জুলুম গরিত ন ফারে, ইয়াদ রাইস। ভাইয়ে ভাইয়রে কি গরিত ন ফারে? ইয়ারা গরিত না ন গরির? জুলুম তো ভাইয়রে গরিত যে না। জাগা ন দিজ্জে ভাইয়রে, ঘর বাঁধিত ন দিজ্জে ভাইয়রে, ঘর বাঁধিত লাইলে ঠেলিজ্জে ভাইয়রে। ইয়ুন ন মানিস, ইয়ুন তান গই, আঁই ইন্দি বরগানত ইন্দি। এনে ন? ওরে ভাইয়রে ভাইয়ে জুলুম গরিত ন ফারে। আল্লাহর হাবিবর ফরমান, لا يظلمه ولا يحقره। এক ভাইয়ে আরেক ভাইয়রে তুচ্ছ গরিত ন ফারে। এক ভাইয়ে আরেক ভাইয়রে তুচ্ছ গরিত ন ফারে। একজনে আরেকজনর তুচ্ছ গরন হারাম, হেয় গরন হারাম। ইসলামর মইধ্যে মুসলমানে মুসলমানরে তুচ্ছ গরন হারাম। যিয়ান তুচ্ছ জিনিস ইয়ানরে তুচ্ছ গরিবো দে, গুণরে তুচ্ছ গরিবো দে, গুণরে হেয় গরিবো দে। গত শনিবারে না শুক্রবারে ফানলার মানুষ দু আইস্যে দে বেদাতি এলাকাত্তুন, লাহাবি এলাকাত্তুন। হুজুর, আঁরা 10-12 জন মানুষ আছি মসজিদর মইধ্যে, আঁরা মিসওয়াক গরি উজু গইত্তাম লাই। আঁরার হুজুরে শবে কদরর দিন ওয়াজ গরের দে, হঅ দে ইবা তো হঅ দে ছঅলর কুঁড়া। নাউজুবিল্লাহি মিন যালিক। আঁই হইয়ি যদি ওডে হই যা, আঁসা হই যা, ছঅলর কুঁড়া মিসওয়াক গরে। মিসওয়াক ন গইল্লে ইয়ান মকরুহ। মিসওয়াক ছাড়া উজু বানান মকরুহ। মিসওয়াক গরন ছাড়া উজু বানান মকরুহ। মাসালা ইয়াদ থাইবো না? মিসওয়াক ছাড়া উজু বানান। তবে মিসওয়াকরে ইনকার গইল্লে, তুচ্ছ গইল্লে কুফর। যদি হনে কিয়া মিসওয়াক ন গরে উজু বানার দে, মকরুহ হাম গইজ্জে দে, ইমান ন হারা। যদি মিসওয়াকরে তুচ্ছ গইজ্জে, হেয় গইজ্জে, ইতে যেতর ফীর সাব অইবো, খোদার কসম কাফের, ইতে মুসলমান ন। মুসলমানে কাফেরর ফিছে নমাজ ফইল্লে অইতো ন। যহন বেগ্গুনে বেড়াই দে, যহন তাই ন হই। এ লাহাবি ইতে হঅর দে, লাহাবি মুলুই হঅর দে, আঁই ন হই। হতা খেয়াল গরো। মুসলমানে মুসলমানরে হেয় গরিত ন ফারে, তুচ্ছ গরিত ন ফারে। ইয়া জালেম অলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতরে তুচ্ছ গরের দে। ولا يحقره ولا يخذله। মুসলমান মুসলমানরে সাই থাইত ন ফারে। একজন দুঃখত ফইজ্জে, সমস্যাত বাজি গেইয়ে, ফেরেশানিত বাজি গেইয়ে, আরেকজনে সাই থাইত ফাইত্তো ন। ইয়াত আঁরা হনিক্কা দুঃখত ফইল্লে, তহন লেসকে, এবার না তামাশা চাইয়ুম, দেখা যাক, এরা কেন গরে। এরকম ভাব মুসলমানে মুসলমানরে প্রকাশ গরিত ন ফারে, ইতে মুসলমান ন। দিনদারি, ফরেজগারি, আল্লারে ডরন। জাহান্নামত্তুন বাঁচিবাল্লাই হারে ডরন ফরিবো? আল্লার ডর ইয়ান হডে? কলবত। التقوى هاهنا، التقوى هاهنا। আল্লার হাবিব রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ওডে দিনদারি, ফরেজগারি, তাকওয়া হঅ দে ইয়ান এডে ভিতর, ইয়ান মাথার ন, ইয়ান গঅর ন, ইয়ান ফিডির উঅর ন। التقوى هاهنا، التقوى هاهنا، التقوى هاهنا، وأشار إلى صدره ثلاث مرات। তিনবার সিনা উজু ইশারা গরি গরি হুজুরে ফরমার, ওরে তাকওয়া হঅ দে ইয়ান এডে, তাকওয়া হঅ দে ইয়ান এডের ভিতর, তাকওয়া হঅ দে ইয়ান এডের ভিতর। এডে ফোয়া হিংসে, বিদ্বেষ, আরো কিতারা কিতারা চাই 27 ওই হস কিতারা। এতাইন হতা হঅন। এক্কানত ঘন্টার ফর ঘন্টা যাইবো গই। 27টান কেনে হই, ইয়ার ফরে হয়েক্কান হই ফেলায়। কথা খুব খেয়াল গরি। আর উগ্গুয়া মাসালা, ঝিয়ুত জামাইয়ে অউরিরে দেহা দিত ফারিবো, অউরি ঝিয়ুত জামাইরে দেহা দিত ফারিবো। ন বুঝন? তবে ঝিয়ুত জামাইর সামনে হঅরি, ফেট, ফিট, নাভি অইতে আঁডুর নিচে ফইয্যন্ত ইন খোলা রাইকতে ফাইত্তো ন, হারাম। এছাড়া অন্যান্য অঙ্গ হঅরি ঝিয়ুত জামাইর সামনে খুলিত ফাইত্তো ন। অউরিয়ে যে ঝিয়ুত জামাই দেহা দিত ফারিবো, অউরিয়ে ঝিয়ুত জামাইর গত আত দিত ফাইত্তো ন। অউরিয়ে ঝিয়ুত জামাইর গত, ও ফুত, আঁর ফুত কেন আছে, এন হই বেড়া ধরিত ফাইত্তো ন, হারাম। ঝিয়ুত জামাইয়ো অউরির ফা ধরি, আঁর মা কেন আছে, আত ইয়ান মার ফিডির উদ্দি দি, অ মা কেন আছন, এরিম্মা গরিত ফাইত্তো ন, হারাম। মাসালা ইয়াদ থাইবো না? ইয়াদ থাইবো না? ঝিয়ুত জামাই হঅরি, ঝিয়ুত জামাই হঅরি, একজনে আরেকজনরে দেহা দিত ফারিবো। গত আত দিত ফাইত্তো ন। ঝিয়ুত জামাইয়ে অউরির গর উদ্দি আত দিয়্যে, আতিক্কা ঝিয়ুত জামাইর গ চমকিয়্যে, ন অউরির গ চমকিয়্যে, তইলে ইতার বউ ইতার লাই কিয়ামত ফইয্যন্ত হারাম অই গিয়্যে। ঝি ইবা হঅরির গত আত দি, হঅরির বেডি, হঅরির মাইফোয়া, ঝি, ঝি জামাইল্লাই কিয়ামত ফইয্যন্ত হারাম অই গিয়্যে। ঝিয়ুত জামাইয়ে অউরির গত আত দি, অথবা হঅরি ঝিয়ুত জামাইর গত আত দি, আতিক্কা ঝিয়ুত জামাইর গা চমকি উইট্যে, ন অউরির গা চমকি উইট্যে, এদ্দুরত মাইফোয়া ইবা জামাইল্লাই হারাম অই গিয়্যে। এই মাসালা ইবা কিয়ামত ফইয্যন্ত ইয়াদ থাইবো না? ইয়াদ থাইবো না? আর উগ্গুয়া মাসালা। ফুতর বউ হউর, ফুতর বউ শাশুর। ফুতর বউ শাশুরর সামনে আইত ফারিবো, ভাত-টাত রাঁধি দিত ফারিবো, বদনা ফুরাই দিত ফারিবো, বিছানা গরি দিত ফারিবো, হঅর-সঅর ধুই দিত ফারিবো, গইন বেগ্গিন গইল্লে সওয়াব ফাইবো, নফল। অউর ফুতর বউরে দেহা দিত ফারিবো, ফুতর বউর সামনে আইত ফারিবো, ফুতর বউর গা-টা ঢাকা থাইলে এরি। কিন্তু কিয় কিয়র গত আত দিত ফাইত্তো ন। কিয় কিয়র গত আত দিত ফাইত্তো ন। অউর যদি হয়, অ বউ, আঁর মাইফোয়া কেন আছে, এন হই ফুতর বউর গত আত দি। অথবা ফুতর বউ অউর গা চিবি দিয়্যে, অ ঝি ইন্দি এক্কানা মাজি দে, ইন্দি এক্কানা তেল দে, ইন্দি এক্কানা গা চিবি দে। এদ্দুরত মাইফোয়া ইবার গা আতিক্কা সেলাই হাইয়্যে, চমকিয়্যে, অথবা হউর গা ন চমকিলে হইতে চমকিয়্যে, এই বউ ইবা জামাইল্লাই কিয়ামত ফইয্যন্ত হারাম। মউত ফইয্যন্ত মাসালা ইয়াদ থাইবো না? ফুতর বউ হউর দেহা দিত ফারিবো, ধরা ছোঁয়া যেন ন অয়, সাবধান। অউরি ঝিয়ুত জামাই দেহা দিত ফারিবো, কিন্তু কিয়র গত যেন কিয়র গা ন বাজে, কিয়র আত যেন কিয়র গত ন বাজে। যদি বাইজ্জে গা চমকি কিয়ামত ফইয্যন্তল্লাই হারাম অই গিয়্যে। তিন তালাক দিয়ে আরেকজনর ঘরগরাই অইলেও বিয়া গরিত ফারে। ইবারে গোডা দুনিয়া ঘরগরাইলেও আর বিয়া গরিত ফাইত্তো ন। জামাইয়ে বউরে তিন তালাক দিলে আরেকজনর ঘরগরাইয়েরে আবার বিয়া গরিত ফারে। ইবারে যদি গোডা দুনিয়ার বেডা বেগ্গুনর ঘরগরাইয়েরে আনে, তও জামাইয়ে আর বিয়া গরিত ফাইত্তো ন। এরিম্মা হারাম। এ হতাল্লাই এই মাসলা ইবা যেন ইয়াদ থায়। ফুতর বউ হনক্কান আইল্লে, উয়াইয়ত রাখিয়েরে যঅ। এন ভাবে হনো এক্কান জিনিস ন দিবেন, ন লইবেন, যিয়ানর দ্বারা আত হনো অঙ্গ ফুতর বউর গত বাজে। বেশি সাবধান, শতান ফোঁয়ারে লাগা আছে। আল্লাহ পাক রব্বুল আলামিনে যেদ্দুর হোয়াইয়্যি হোই বুঝিবেল্লাই, ইয়াদ রাইবেল্লাই, আমলল্লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. কিছু মানুষ অসুস্থ আছে, দোয়া চাই আর কি, পেরেশানি আছে, মুসিবতগ্রস্ত মানুষ। اللهم صل على سيدنا محمد النبي الأمي وعلى آله وصحبه وبارك وسلم. আল্লাহ, দয়া গরি আঁরারে মাফ গরি দঅ। আল্লাহ, দয়া গরি মাফ গরি দঅ। আল্লাহ, তওবা গরির, দয়া গরি মাফ গরি দঅন আল্লাহ। আল্লাহ, জাহান্নামত্তুন, গুনাত্তুন, আল্লাহ, অনর নাফরমানিত্তুন বাঁচি থাইবাল্লাই আল্লাহ, দয়া গরি তৌফিক দান গরন। আল্লাহ, যেদুন অনর বন্দা অল, মাইফুয়া, মরতফুয়া, আত্মীয় স্বজন, অনাত্মীয়, ইয়া আল্লাহ, অনর এলাকার মাইফুয়া অল, মরতফুয়া অল, গুরা বুড়া মাই, যেদুয়া দুনিয়াত্তুন গেইয়ে গই, কবরস্থান অলর মইধ্যে শুরু অইয়্যে আল্লাহ। আল্লাহ, বেগ্গুনরে মাফ গরি দঅন, বেগ্গুনর কবররে নূরের রহমত দি ভরপুর গরি দঅন, ইয়া আল্লাহ। ইয়া আল্লাহ, যারা মুসিবতত আছে, ইয়া আল্লাহ, মুসিবতত্তুন উদ্ধার গরি লঅন। ইয়া আল্লাহ, দোয়া চাই মুসিবত জদা অলে, আল্লাহ, দয়া গরি মুসিবতত্তুন উদ্ধার গরি লঅন। ইয়া আল্লাহ, যারা সমস্যার মইধ্যে ফাঁসি গেইয়্যে আল্লাহ, ইয়া আল্লাহ, দোয়া চাই যারা ফাঁসি গেইয়্যে, আল্লাহ, তানার সমস্যার সমাধান গরি দঅন, ইয়া আল্লাহ। ইয়া আল্লাহ, সমস্ত বেরাইম্মা অলর এলাকাত মাইফুয়া মরত যেদু আছে, সমস্ত বেরাইম্মা অলরে আরাম গরি দঅন, ইয়া আল্লাহ। সমস্ত বেরাইম্মা অলরে আরাম গরি দঅন, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁর ভাই মাস্টার রফিকে আল্লাহ চোগে ন দেখের। আল্লাহ, তানে আফিয়ত দান গরন, আল্লাহ, তানে আফিয়ত দান গরন, আল্লাহ, তানে আফিয়ত দান গরন। সমস্ত বেরাইম্মা অলরে আফিয়ত দান গরন, ইয়া আল্লাহ। আল্লাহ, জাহান্নামত্তুন বাঁচিবাল্লাই তৌফিক দান গরন। এলাকার যেদুয়া ফুয়াছা বিদেশত আছে, বেগ্গুনরে ইয়া আল্লাহ মাফ গরি দঅন। তারার হায়াতর মইধ্যে বরকত দান গরন, কামাই ফুলত বরকত দান গরন। হেদায়তর উঅরে রাখিয়েরে ইয়া আল্লাহ উন্নতি গরিবাল্লাই, মর্যাদা অর্জন গরিবাল্লাই তৌফিক দান গরন, ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم. وصلى الله تعالى على، سبحانك اللهم. السلام عليكم.